হুমায়ুন, ও হুমায়ুন, ও ফুত, সকাল অই গেছে গি, উঠো। ও ফুত, উঠি যা রে বা, একটু দরকার আছে, এর লাগিউ তো ডাকছি। ইস রে বা, খালি ডাকাডাকি। কও চাইন, কিতা অইছে? ও ফুত, একটু বুঝার চেষ্টা কর দে বা, বড় অইছস। এই দিন রাইত খালি ঘুমাইলে অইবো নি, কও চাইন? একটু তো কাম কাজর দরকার আছে না নি? একটু কিচ্ছু কর দে বা। চেষ্টা করতে কিতা কম কররাম নি? সব জাগাত তো ঘুষ দেওয়া লাগে। আর চাকরি অয় না তে আমি কিতা করতাম? চিন্তা করিস না, তোর মারও দোয়া আছে, আমারও দোয়া আছে। চাকরি একদিন আল্লায় মিলাইয়া দিবো নে। এত টেনশন করিস না রে ফুত, এত টেনশন করিস না। আচ্ছা রে বা, অখন কও কিতা অইছে? এত সকাল ডাকাডাকি, ঘুমাইতেও দিলায় না। কাইল রাইত থাকি তোর মায়ে পান খাইছইন না, আর আমার মনো নাই রে ফুত আনতাম। একটু দোকান থাকি পান লইয়া আও গি যাও। ইয়া আল্লাহ, মানুষ সকালকু বেলা উঠে আল্লাহ নবীর নাম লইয়া, আর তুমি উঠলায় নি পানর নাম লইয়া। আচ্ছা রে বউ, আমিও যাইরাম দোকানো পানর লাগি, তুমি আমারে আর জ্ঞান দেওয়া লাগতো নায়। দূর রে বাবা, পাগল অই গেলা বউ। আম্মারে কও চা ফুটি দিতা, আমি চাও খাইয়া যাইমু নে আনাত আমি। আচ্ছা, আমি করাম। কিতা রে বুলা বাত্তরর ফুয়া, কই যাইতে? কিতা বা, ব্যবহার আবার ঠিক করছো না নি? তুমি জানো না আজকে শুক্রবার? হায় রে আমার নমাজির ঘরর নমাজি, তাইন নমাজো যাইতা। খালি শুক্রবার দেখাইলা নমাজ, আর পাঁচ ওয়াক্ত নমাজ কে পড়তো? এই বুলা বাত্তরর ফুয়া, কো? আর ওলার মানুষ যায়নি নমাজো, হে? বুঝা যার নু একবারে তুমি অফিসো যাইরায় গি, হে? এই বুলা বাত্তরর ফুয়া, যাইতে টুপি টাপি লাগাইয়া নমাজো যা, বুঝছো? আর পাঁচ ওয়াক্ত নমাজ পড়। ও বা, ফাত্তর আবার বুলা কিলা? আজকে দেখি তুমার ব্যবহার আরো জঙ্গার জড়াই। বাড়ি মারি জানে ওরে জঙ্গার জড়াই, মুই যাই কেন তোরে করা। যাও মিয়া। কি বাবা, জড়াই। নমাজো যাইতে বালা কথা কইলাম, কাপড় চোপড় লাগাইয়া যা, সুন্নত টুন্নত লাগাইয়া যা, পাঞ্জাবি টুপি লাগাইয়া নমাজো যা। আস্তা সাপ্তা পড়স, নাইলে শুক্রবার দিন নমাজ খান্তা পড়স। সুন্দর জান্তর অইয়া যা নমাজ খান্তা, তেলা নমাজি লাগে। বুঝা যার অফিসো যাইতে। ওলা মানুষ নমাজি যাইতে, যখন মাতলাম করি আরো বড় বড় মাতরে, উগা বুলা বাত্তরর ফুয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাতিজা। কিতা বা, বালা আছো নি? জি চাচা, আছি বালা, আলহামদুলিল্লাহ। আপনে বালা আছইন নি? অয় বা ভাতিজা, বালা আছি। তে কিতা নিতায় রে পুত? চাচা, এক বিড়া পান আর 100 সিঙ্গাপুরি গুয়া দেউক্কা। ভাতিজা, পান অত তো অইতো নায়। 10-20 টেকার নেওগি, আর গুয়া দিতাম পারমু, অসুবিধা নাই। আচ্ছা চাচা, যা অয় দিলাও রে বা। আব্বা পাগল অই গেছইন, আমারে ঘুমাইবার দিছইন না। আম্মায়ও সারা রাইত পান খাইছইন না বুঝি, বুঝছো নি? যা অয় দিলাও, আর লগে আমারে এগু পান দিও, আমিও খাইতাম। ও বাজান, তে পান খাইলাও আগে, আর বাড়ির পান আর সুপারি দিয়ার। জি চাচা, দিলাউক্কা আমারে একটা। পানর তো যে দাম বাড়ছে, জর্দা কিতা দিতাম? মোমো দিলাইন নি। মোমো, আচ্ছা। ওটা ভাতিজা। জি চাচা। তোমার বাবারে একবার কইও আইবার লাগি। কেনে বা চাচা, টেকা উকা পাইতায় নি বাজানর গেছে? বুঝলাম না রে বা, আইজকাইল আমরার মানষর মাঝে কিতা অইলো, কুনতা জিকাইলেউ মানষে অ্যাডভান্স মাতে। অ্যাডভান্স নায় রে বা চাচা, আপনে ব্যবসায়ী মানুষ, আপনার গেছে সব সময় আমরা খরচ টরচ নেই। অউ আমি মনো করছিলাম আব্বার গেছে টেকা পাও মনো অয়, ওটার লাগি বুঝছি। না রে বা, টেকা উকা পাই না, বাক্কা কতদিন ধরি তুমার বাপরে দেখি না। আচ্ছা রে চাচা, কইমু অনে, আর যাইগি, মাথা ইংলা মারিচ্ছে। রাসেল চাচা কিতা খাওয়াইলা, মাথা যে ঘুরানি ঘুরা। কিতা রে বুলা বাত্তরর ফুয়া, চিলিম মনে অয় খাইলছস, ইতা করস কেনে, হ্যাঁ? না বা চাচা, আমার মাথায় কিতা করের, বুঝছো? করবো না নি বেটা, কি জাতর খাওয়া খাইছস? শেষ, গাঁও শেষ, তোর মতো ফুয়াইন শেষ গাঁও, সব টিনলা। না বা চাচা, আমার মাথায় কিতা করে, তুমি আন্তাজি মাতিও না। কি বালা জিনিস খাইছো? আমি গিয়া তোর বাপরে অখন গিয়া কইমু যে ফুয়া গাঞ্জা খাইয়া রাস্তার টাল অইয়া নাচে। হর, করা। অসুবিধা নাই, আমি আইয়ার রে বা, আমি নইব আলী চাচার বাড়িত যাইরাম, বুঝছো নি কিতা কইছি? হে হুমায়ুন, এ হুমায়ুন, হেই, ইয়াল্লা, ই কিতা বে? তুই ইনো বওয়াত কেনে? ভাই, আমি বুঝরাম না, আমার মাথায় কিতা করে, আমার মাথাত পানি দবকা। ইয়াল্লা, কিতা অইছে রে ভাই? আমি তো বুঝরাম না, পানি পাইতাম কই অখন? ব, অনো বইস, আমি আইয়ার, আইয়ার। এই, এই হুমায়ুন, দেখি তো ভাই, মাথা দে ভাই, মাথা দে, মাথা দে, মাথা দে। ইয়াল্লা রে ভাই রে, কিতা অইলো রে? ইয়া মাবুদ, আল্লাহ তুমি রক্ষা করো। এখন একটু কিছু আরাম অইছে নি? আরাম, আরাম পাই। আরাম অইছে নি? আচ্ছা, দেখি উঠছইন রে ভাই, কিতা অইছে বুঝি আগে। ইয়াল্লা, আল্লাহ তুমি রক্ষা করো রে বা। দেখি উঠছইন, উঠতে পারবে নি? এগু কিতা? হ্যাঁ? বাজানোর ফান গুয়া। ফান গুয়া? ফান গুয়ার লাগি তুই কই গেছলে? ও হাসান চাচার দোকানো। আচ্ছা, কিতা অইছে ভাইরে একটু বুঝাইয়া কছাইন। এখন ঠিক আছস তো? ভাইসাব, পানি দিছইন আপনে, বড় আরাম পাইরাম, বুঝছইন নি? আপনে আমারে কুনু জাগাত নিয়া বওয়াউক্কা, ই সবতা আমি আপনারে খুলিয়া কইমু। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আয়, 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 আয়। ও বাবু, আরকবার থাকি জগ একটা আনছিলাম, ওগু লই দে। ইয়া মাবুদ, ই বাইরে যদি না অইতো। নইব আলী ভাই বাড়িত আছো নি রে বা? ও নইব আলী ভাই। কিতা বা নইব আলী ভাই বাড়িত নি? ও বারো চাই রে বা। কিতা বা বশির আলী? এ চিল্লাইয়া বাড়ি এখান মাথাত তুলিলেরায়। কিতা বিষয় কও চাই? কিতা নায়, কও তিতা। তিতা? এই, তিতা কিতা? তিতা, তিতা তুমার ফুয়ার মুখর কথা। আমার ফুয়ার মুখর কথা? ওই, তুমার ফুয়ার মুখর কথা, বুঝছো নি? গাঞ্জা খাইয়া মগ্ন অইয়া রাস্তাত অলা নাচে, গিয়া দেখো। এই বশির আলী, কিতা কস ইতা? ইস রে বা ভাই, বুঝো না তো ইতা, বুঝছো নি? তুমার ফুয়া সারা রাইত অনলাইনো থাকে, আর অখনে শেষ। এর লাগিও তো কই, আমার ফুয়ারে সকাল 9টার সময় পাঠাইছলাম হাসন রাজার দোকানো গুয়ার ফানর লাগি। জুম্মার নমাজ পড়িয়া আইছি রে ভাই, অখন পর্যন্ত ফান খাইছি না, কিন্তু আমার ফুয়া তো অখন পর্যন্ত আইছে না। অতার লাগিও তো কই রে ফুয়া, তুই যে বেটা বনছস, 10টা, 11টা পর্যন্ত ঘুমায়, বুঝছস নি? বুঝছি রে বা ভাই, অউ যে করিয়া ফুয়া ঘুম তনে উঠে না, ফুয়ার তো তনাই পড়ি গেছে, উঠবো কিলান? আর কইস না, কাইলকু তোর ভাবির লাগি গুয়া ফান আনছি না, আর অউ পাঠাইছলাম অউ গুয়া ফানর লাগি হাসন রাজার দোকানো, আর গিয়া তো অখন আয় না রে ভাই, এ তো গাঞ্জা খানিত লাগি গেছে। কিতা যেন অইলো আমার ফুয়ার গো। তারে খালি কই কাম কর, কাম কর, কাম কর। কাম করতো কিতা? আর হে বুঝি খালি অতা করে। তুই যদি আমারে কইতে না রে ভাই, তে তো আমি বুঝতামও পারতাম না। হায় রে বা ভাই, শেষ মান ইজ্জত তুমার, বুঝছো নি? ধুলায় মিশে এখন লবণর এখান বানাইছে তুমার মান ইজ্জত, বুঝছো নি? কতদিন ফুয়ারে কইলাম, টেকা উকা দিলে কমাইয়া দেও, কমাইয়া দেও, না, মাই গিয়া ফুয়া, মাই গিয়া দিলে এলা, তুমি কিন্তু কিতা অইতো? টেকা পাইছে বেলবেলা। আচ্ছা রে ভাই, অখন তুমি আমার গেছে কিতার লাগি আইছো? অখান কও। আহা রে বা নইব আলী ভাই, আইলাম অউ তুমার ফুয়ার বিষয়ে জানাইতাম করি তুমারে, বুঝছো নি? গাঁওর ভাই হিসাবে এক দায়িত্ব আছে জানিবা, অতার লাগি তো আইলাম জানাইতাম করি। আচ্ছা রে বা ভাই, রাগ তো আমার অখন মিটারো উঠি গেছে, অখন কই যাইতে জাগি যার। আর অউ যেন টেকা 500-র কথা কইছলে, বিকালবেলা আইস রে বা, দিমুনে। অখন আমার মাথা উতা গরম, অখন দিতাম উতাম পারতাম না, বুঝছস নি? অখন কই যাইতে জাগি যার, আমি যাই। আচ্ছা, ক চাই ভাইরে, সমস্যাটা কিতা? কিতা অইছে? তোর মাথায় হঠাৎ ইতা করের কেনে? ভাই, আপনে আমার মাথাত পানি দিয়া আমারে সহযোগিতা করার লাগি আপনারে অসংখ্য ধন্যবাদ ভাই। আম্মায় সারা রাইত থাকি গুয়া খাইছইন না, আব্বায় সকালে আমারে পাগলর লাখান ঘুম থাকি তুলিয়া আচ্ছা। হাসন রাজার দোকানো পাঠাইছে। হ্যাঁ। হাসন রাজার দোকানো গিয়া ফান গুয়া অতা কইলাম, তাইন প্যাকেটিং করলা। হ্যাঁ। বাদে কইলাম, "আমারে এগু ফান দেও।" আচ্ছা। অউ ফান এগু খাইছলাম, কি খাইলাম ভাই, মাথায় এক ইংলানি মারছে ভাই। আচ্ছা, আচ্ছা। সারা রাস্তা ইংলানি মারছে, আইয়া অনো পড়ি গেছি ভাই। ও, আমি আরো কই, মনো কয় তুমি কিচ্ছু খাইলিছো, মনো কয় নেশা জাতীয় কুনু কিছু। ইস, আপনেও দেখি বশির আলী বেটার লাখান মাতরা। বশির আলীর মতো? বশির আলী কিতা করছে? আর বশির আলীর মতো আমি মাতলাম কিলাখান? জি ভাই, আপনে আমারে রাস্তাত পাইবার আগে হে বেটায় পাইছে আমারে রাস্তাত, বুঝছইন নি? বাদে রাস্তাত বকি বকি গেছে, আমি বুঝি নেশা করিলিছি, অখান গিয়া আব্বার লগে গিয়া বুঝি বান্ডা লাগাইতো। তার মানে আমি তুমারে যে পজিশনে, যে অবস্থায় তুমারে রাস্তার মাঝে ফালাইল দেখছি, অউ পজিশনে বশির আলীয়ে তুমারে দেখছে। জি অয় ভাই। ইস, আইজকাল মানুষের বিবেক কই রে ভাই দাঁড়াইছে গিয়া, ইখান আমি নিজে বুঝরাম না। কারণ তুমারে এমন অবস্থায়, এমন একটা সিরিয়াস অবস্থায় তুমারে থইয়া হে কেমনে ফালাইয়া গেল, আমি তো অখানও কিচ্ছু বুঝতাম পাররাম না। ভাইসাব, আমি তো বুঝছিলাম আমি রাস্তাত মরি যিমু ভাই। হাসন রাজার দোকানো গিয়া পান খাইছলাম আর জর্দা দিছলা ভাই, মুখো দিতেও আর জাল আর জাল। আচ্ছা, বুঝলাম তুমি পান খাইছো বা জর্দাও খাইছো, কিন্তু জাল লাগলো ইখান তো বুঝলাম না, জাল লাগতো কেনে? ভাই, আগে হুনতাম আম্মায় আব্বারে কইয়া দিতা, পান নেওয়ার সময় দেখিয়া উকিয়া নিতা, বিষ পান থাকতো পারে। আমারও না দেখিয়া পান খাওয়াটা উচিত অইছে না ভাই। তাইলে এখন বুঝতাম পারছি মূল বিষয়টা। যাই হোক, চিন্তার কুনু কারণ নাই, এখন তো তুমি ঠিক আছো না নি? ঠিক আছো নি এখন? জি, আলহামদুলিল্লাহ, ঠিক আছে। তাইলে চলো, বাড়িত চলো। ভাই, আব্বা তো বাড়িত আগুন অইয়া বই থাকছইন। কউক্কা চাইন, কিলান বাড়িত যাইমু আমি? আচ্ছা রে বা, আগে বাড়িত যাই, চাচায় আমারে দেখলে কিচ্ছু কইতা নায়। তুই কিতা অলা বারা থাকবে নি? হ্যাঁ? কিতা মাতস, কিতা অয়? চল, চল, আয়, আয়। আগে গিয়া মনো করো, হাসন রাজারে জিকাইতাম অইবো বিষয়টা। জি, জি। ও হাসন চাচার লাখান লাগে তো, না কিতা? দাদু কাছে না। ও হাসন রাজা নি বা? ও হাসন রাজা? ও হাসন রাজা নি বা? জি। ও ভাই, ও ভাই, ও ভাই। কই যাইতায়? দোকানো যাইতাম বা। দোকানো যাইতায়? অয়, অয়। আর এক বেটার বাতাস বার কইরা তুমি দোকানদারি লইয়া ব্যস্ত আছো না কিতা? কেনে বা, কিতা অইছে? কিতা অইছে বেটা ভাতিজা? যাও মিয়া, মাইত্তো না, কিতা অইছে কইতায় পারো না কিচ্ছু যেমন। ঘটনাটা কিতা? বুঝলাম না তো কিচ্ছু। হে কিতা, পান খায় নি সব সময়? খায় কি না, ইখান তো আমি জানি না। আইজ সকালে ভাতিজায় কইলো পান খাইতো, অউ সকালে পান একটা খাওয়াইলাম। কইছে করি, তুমি জর্দার ডিবি কিতা হারাও হারাইয়া দিলাইতে আছলা নি তার মুখেদি? ও বা, হারা দিছি না, পরিমাণ একটু বেশি দিছি আর কি। পরিমাণ যে দিছো, যেমনি ভাবে তুমারও ক্ষতি করলায়, তুমারও অপচয় করলায়, ঠিক তেমনি ভাবে তুমি তারও ক্ষতি করছো। কিতা বা, এমন ক্ষতি করিলাম? পান তো সবেউ খায়, পানর মাঝে জর্দা একটু বেশি, কেউ একটু কম। অখানো হে খাইয়া জারতো পারে না, তে খায় কেনে? আবার জিকাও নি যে খাইয়া জারতো পারে না? হ্যাঁ, ইটা কুনু কথা কইলায়? তুমি পরিমাণ বেশি দিছো, আবার লগে তুমার দোকানের পান ইগুন পরিষ্কার আছিল না। ইটার মাঝে যে পান খাইছে, ইটা অইলো বিষ পান। বিষ পান আর তুমার জর্দার পরিমাণ রিয়েকশন করিয়া হে মাথা ঘুরাইয়া রাস্তার মাঝে পড়ি গেছে। ইস, ই কিতা কও বা ভাই? তে তো আমি বড় একটা ভুল করি ফেলাইছি। ভুল মানে? ইটা তুমার চরম ভুল অইছে। আর কিতা খবর জানো নি? হেমদি গিয়া অউ তুমার এগু কিতা বশির আলী। বশির আলী। অউ যে বাট্টুয়া এগু বশির আলী। অয়, অয়। হে গিয়া তার বাপর গেছে কইছে, হে গাঞ্জা খাইয়া রাস্তার মাঝে পড়ি থাকছে। হে যখন মাথা ইংলাইয়া পড়ি গেলো, রাস্তার মাঝে হে দেখলো, আর হে কুন বিবেকে কইলো যে হে গাঞ্জা খাইয়া পড়ি থাকছে? ই ফুয়া কিতা ইলা নি? তুমি মনো কররায় নি যে ইলা তার চরিত্র অলাখান, হে গাঞ্জা খায়? না বা, না, না। কুনুদিনও তো মনো হয় দেখছো না যে একটা সিগারেট খাইতে। পান হয়তো গিয়া তুমার দোকানো খাই দিছে এক জুড়ি, কিন্তু তুমার মনো অয় নি হে ইলাখান? অত বড় ঘটনা অইগেলো নি বা ভাই? আমি খবরও জানি না। আল্লায় বাঁচাইছইন, আমারেও বাঁচাইছইন আল্লায়, গরিবর ফুয়ারেও বাঁচাইছইন। ইটা তো একমাত্র অইছে তুমার অপচয়ের কারণে আর এই তুমার ভুলের কারণে। কত বড় ঘটনা থাকি আল্লায় মুক্ত করছইন। যদি তার এমন কিছু অইযিতো কি, এরপরে ই পাগলর বাইচ্চা কিতা করছে জানো নি? তারে তো অলাখান রাস্তার মাঝে ফালাইয়া থুই আইছে। আমি তারে লইয়া গিয়া মাথার মাঝে পানি উনি দিলাম, পানি দেওয়ার পরে তার মাথা ঠিক অইছে। ঠিক অওয়ার পরে তখন কইলাম, এখন ইটা কুনু বিষয় নায়, ভুল স্বাভাবিক মানষর অইতো পারে। আমার কথা অইলো ভাই, পান বেচো আর অতা বেচো আর হতা বেচো, ব্যবসা করো যেছাতে অউক, পান টান একটু পরিষ্কার কইরা রাখবায়। আমরার সিলেটের মানুষ, ইটা তো ভালা রকমই জানো। অয়, অয়। চার দেশ, পানের দেশ, মানষে কয় না নি? অয়। পান তুমিও খাও, আমিও খাই, কিন্তু জর্দা, জর্দা অইলো মাদকাসক্তি। মাদকরে এমনে বাংলাদেশর সরকারে কইছে একবারে না, মাদকের বিরুদ্ধে সরকারে যুদ্ধ ঘোষণা করছে। তো আমার কথাটা অইলো, জর্দা যে জাগাত মাঝে মাঝে মাইনষে খাইলায়, পরিমাণ তুমি তাইন কমাইয়া দিতায়। আর মূল কথা অইলো, বেচতায় যখন তে কমাইয়া দিও, বুঝছো নি কিতা কইছি? এখন যাই মিলিয়া, আর হে তারে পরে ফোন দিয়া পাঠাইমুনে, তার বাপর লগে গিয়া ওটা সমাধান করো। যাও রে বাবা, আর নাইলে তার বাপ ইখান ফায়ার অইয়া বইতা আছে। অয়, অয়। বাবা, তুমি এক কাম করবায়, থাকবায় আশেপাশে, বুঝছো নি কিতা কইছি? আমি আর হাসন রাজা মিলিয়া গিয়া ইটা সমাধান করবো। বুঝছো নি? আচ্ছা, আচ্ছা। Don't worry about আর পান বেচলে কমাইয়া দিমুনে।